কিতা কথা? একবার কও। ভাই সাব, ই অইছে, বইনে জিও করুকা, কেউ পরীক্ষাটা দেউকা, আর ইবাদি আপনারা পাসপোর্টও বানানি দিলউকা। আর দেখা যাউক আল্লায় কিতা করে। আমরা তো পছন্দ অইছে যখন কেসি করতাম, বিয়ে করছি, আর ওই হিসাবে আগবাড়ি, বা মাতুক্কা। নিয়তে বরকত, পুতরা বেটা, নিয়তে বরকত, বুঝছো নি? আগবাড়ুক্কা ইনশাআল্লাহ, পছন্দ আসলে ইনশাআল্লাহ অইবো। আলহামদুলিল্লাহ। আপনারা যেটা বাকি আর কি, জি। ওগুলা আপনারা আগুয়াই দেউক্কা। খুশি অইলাম তাহলে সাব। আপনার কথা হুনিয়া খুব খুশি অইলাম। আপনার যেহেতু পছন্দ অইছে, তে আমি ও 2-4 দিনর মধ্যে ও পাসপোর্ট বানানির লাগি দিলাই। ও যে দিলাম। তাইরও তো পরীক্ষা সামনে আইছে, তাইও পরীক্ষা দিলাইবো। ইনশাআল্লাহ, আল্লাহর রহমতে আপনারা যেলা চাইন, ওলা অইবো। ভাই সাব, বইনরে কইবা একটু মনোযোগ সহকারে পড়ালেখা খান্তা করতা, বুঝছইন নি? কারণটা অইলো গিয়া, যদি পয়েন্ট কম অয়, তে তো আমরা হিদিকে আটকি যিমু, এর লাগি কইরাম। জি ভাই সাব, ইখান ঠিকউ কইছইন, কারণ মনোযোগ দিয়া পড়ালেখা না করলে তো পয়েন্ট অত বেশি পাইতো না। আর তাই যেহেতু অবগত আছে বিষয়টা, ইনশাল্লাহ ভালা রেজাল্ট করবো। আর আমার বইনও মেধাবী আছে, চিন্তা করবা না। জি, জি, এরে ভাই সাব, তাই কিন্তু ছোটবেলা তনে একবারে মেধাবী, বুঝছইন নি? ভাতিজা মিছা কথা কইছে না। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ঠিকউ আছে, খেয়াল আছে তাইর পড়ালেখার প্রতি। আচ্ছা, খেয়ালে অইলো গিয়া ধ্যান, যে কথা অইলো গিয়া যে পড়ালেখাত ভালা আছইন হিসাবে আমরাও তো ভালা লাগছে, পছন্দ আসন অইছে, বুঝছইন নি? এর লাগি চাইরাম কাম কাজে আটাইলেউক্কা আমরার আতর, আমরাও একমত আছি, সব কথা কুলাইলে নায় নি হুতরা বেটা, বুঝছইন নি? আমরাও একদিন তাই ঠিক করিয়া বই গেলাম। ও বেটা হুতরা, জি। উঠি দিলাম রে বাবা, আল্লাহর হাওলা। দেখো, আল্লাহ বাঁচাইয়া রাখলে, আর তোমায় ভালা থাকলে। যাইতা কি নি? একটু চা খাইয়া গেলে। না, না, আর চা খাইতাম না। একটু যেখানে খাইছি রে বাবা, ভাবি, দিলাম যে, আসসালামু আলাইকুম। আপনি যাইবানি লগে না, পরে ও, আইবা। ভাই সাব, গেলাম কি ওটা কি? থোড়া দরকার আছে, আচ্ছা। তার লগে যাইতাম আর ভাই, বুঝছো নি? আচ্ছা, আচ্ছা, যাই আমি, আমরা আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম, আল্লাহ হাফেজ। ও, এটা ভাতিজা। জি। কই যাবে রে? বাক্কা তো মাত কথাও কই গেলা। আমারে কুনতা খেয়াল নজর করো। ওরে বা, তুমি পাগল অই গেলা। তোমারে তো খেয়াল নজর করমু বা। আর আমি তো কইছি, মাশাআল্লাহ, বিয়াটা অই গেলে, এরপরে তোমার দিব নে। আরে বিয়া পারছে গেলে নাই, ওই যে কই জানি যে খেতো ধান পাকবো, কাটা অইবো, বারা দিব, পরে খাইতাম। এর আগে না আমি যাইমু গি গাতো। আমার তো সংসার আছে নানি, চালাইন লাগবো নানি। ও, তোমরা একটা বদ অভ্যাস। খেতো ধান অইবো, পাকবো, যদি না পাকে, তে ফল খাইবায় কিলা? আগে পাকো, ই তো পাকাইতে গেলে আমি তোমারে কই হুনো, সরাসরি গিয়া কিন্তু চান্দো আত দিতে পারতে না, বিমান লাগবো, কততা লাগবো, মানে আমার লাখান মানুষ লাগবো আর কি। তো আমারে না চালাইলে তোমরা চলবায় কিলা আর কি? ওই দিবায় নি ওখানে কি গেলাম কিন্তু বাজারে। না, না, দিমুনে, দিমুনে, আমি তোমারে সুযোগ করিয়া, আমি দিমুনে। চিন্তা করো না। না, না, ইখান লাগি না, অত বিলে লন্ডন গিয়া আওয়া যায় রে। আরে ভাই, লন্ডন যাওয়া তো সুজা না। কইন্যা আইএলটিএস পরীক্ষা দিব, ভালা পয়েন্ট পাইবো, পাস করবো, তারপরে চিন্তা ভাবনা করা যাবে ইখান 100% বিয়া অইবো কিনা। এখনো আগামাথা কুন্তা নাই, তুমি লন্ডন যাওয়ার স্বপ্ন দেখবায়। ইয়াল্লা, আমি কইলাম যাওয়া আওয়া যাইবো, আর তুমি অখন আমারে বিয়া দিলে ইটা আরো ওই একই তো বুঝলাম, লন্ডনের স্বপ্ন দেখরায়। বিয়ার মাত মাততে মানে শুরু অইবার আগে তোমার লন্ডন যাওয়ার স্বপ্ন শুরু অই গেছে। ও ভাবি, ইখান নায় রে গো। আমি অখান কইরাম যে তারার কইন্যা পছন্দ অইছে রে, ও অখান। তুমি কিতার লাগি উল্টা পাল্টা ভাবরায়? বাবা, যে ভাবনিরায়, লাগের কইন্যা আমরা পছন্দ না অইলে বিয়া করতে না। কইন্যা তো ভাই তুমি নিজেই পছন্দ করিয়া রাখছো। অখন আর কি, জাস্ট ফর্মালিটি আমরা মেইনটেইন করা লাগে। ও ভাবি, তুমি ইতা মাতিও না রে গো। ভাইসাব আর আব্বা যদি ইতা হুনইন নি, বিয়াখান তো অইতো আছিল, আর অইতো নায়। ফাহিমর লন্ডন যাওয়ার শখ মিটি যাইবো। অত চিন্তা করিও না, বিয়া যদি সবটা ঠিকঠাক অয়, ইখানও অইবো। আচ্ছা, তে তুমি উল্টা পাল্টা মাতিও না, তো ডর দেখাইও না, আমি এমনে ডরাইরাম। আর ডরাইও না, হ্যাঁ, ভরসা রাখো, ভরসা রাখো। ইয়ে রে, আইলে তো বালা, তোমারও তো বালা নায় নি, দুইজন একলগে গফ করবায়। তুমি আমার একলা থাকার চিন্তা করি বিয়া কররায় না? ওই, ওই, ওই তো। দুইজনে কিতা গফ করো? আব্বা চিনি। ও তো ভাই, আই, আল্লাহর হাওলা। আব্বা, সবটা ঠিকঠাক আছে নি? ঠিকঠাক আছে নি? আসলে তাতে না মাথো। ঠিকঠাক আর কিতা কইছি? কইন্যা দেখছি আমরা, আমরা তো পছন্দ লাগছে। বাদ বাকি অইছে, আমরা কইয়া আইলাম আর কি, যাতে মন দি পড়ে, যাতে মাত যত মানে কিন্তু হয় ভালো। বেটি আর কি পড়াত, একটা মাত কথা মাতছি, একটা কিনারাত গেছি আর কি। তখন পড়ালেখা খান শেষ হোক, সামনে পরীক্ষা, পরীক্ষা বাদে গিয়া আমরা দিন তারিখ করবো আর কি। ওখানো আর কি। কইন্যা তোমার পছন্দ লাগছে নি? যেলা দেখছিলে ওলা নি? না, ফাহিমে মোবাইলো যেলা দেখাইছে, ওলাউ লাগছে। খাটবো তার লগে। ও বেটি, খাটবো রে পুত, দেখছি। ভালোউ লাগছে, দেখলে চেরা মাঝে মায়া মায়া লাগে। ও তোমার লাখানো গঠন গঠন, বুঝছো নি? ওই বস চলবো আমরা। তবে দেখিলাই, যেখানো লাগি আটটি চোখান থাকে, উঠি যাইতো নি কুলাই গিয়া। আচ্ছা, আব্বা, তে এক কাজ করুকা। বাইরে থেকে এসে ঘরো গিয়া একটু রেস্ট করুকা। আব্বা, ওই। ওই যাই আর। আল্লাহ, তুমি না খাওয়া দাওয়া করছো নি? জি আব্বা, আমি চা বানাই দিলাম, আপনারা বউক্কা। ওই যে, আমরা আদা দিও, তাই চা দিও। ওকে, একটু আই ভাই। বুঝলাম, তুমি কুনানো যাইরায়, এরে হুনো, কইও, বালা করি পড়াশোনা করতে। হুনছো চাচাও, তবে এখন নায় বে, আইএলটিএস দেওয়ার পরে যদি পাস করইন, বালা রেজাল্ট করইন তখন। ও আচ্ছা, রেজাল্ট অওয়ার পরে নি? দুইজন ফেল করিলাইন, ইলান বউত কইন্যাতে ফেল করছইন। দূর মন্নু, অউ কিতা কস তুই? তুই তো দিলে আমার মনর ভিতরে অখন একটা খুঁতখুঁতি হারাইয়া। দূর রে বা সাইদ, ইতা কইস না, আগে মাতিস না, মন্নুসি মাতিস না। মন্নুসি মাতলে আছাও লাগি যিবো বেটা, দূর। আমি তুমারে ডরানির লাগি কইছি না, বালার লাগি কইছি রে বা ফাহিম ভাই। আচ্ছা রে বা ভাই, কই যাইতে তুই যাগি। আচ্ছা, যাইরাম গি। ও, যা, যা, আচ্ছা। যা। দিল নি ডরাই, আমি তো পুরা ডরাই গেছি। বালা করি পড়লে বালা রেজাল্ট তো করতেই পারবো। কই আইছো না রে বালা করি পড়ার লাগি? কইছি তো, খালি তারা ঘুরে কইতাম, আমরা কিতা করবো? মেট্রিকটা পর্যন্ত পাস করতে পারলো না। ইখানও ঠিক। না, নিজর জরিয়া পরর উপরে কত জোর দিবা তুমি? তাও ঠিক, আমি তো ফাহিমরে কইলাম যে বালা করি বুঝাই কইতো, অন্তত বালা পয়েন্ট না অইলে তো আর যাইতে পারতো না হে। বালা করি বুঝাই কইতো, বুঝাই তো এই টাইমে যদি হে বালা করি মানে ঘন ঘন তাইর লগে দেখা করে, তাইলে তার পড়ার অবস্থা কিতা অইতে পারে? আরে ঘন ঘন না, দুই একবার গেছে। আর বিয়া শাদী যেহেতু ঠিক অইছে, একটু তো দেখা করবো। কেনে তুমি ভুলি গেছো নি? আমরা যখন বিয়া শাদী ঠিক অইছিল, তখন কতবার গেছলায় আমার সাথে দেখা করাত? তোমার আমার মাত বাদ দেও, আমার তখন কিন্তু লন্ডনর ভুক আছিল না। অখন কই একটা আশা ভরসা করছি লন্ডনর, এর লাগি ইগু আলাদা একটা ব্যাপার স্যাপার। আনিলে তোমার আমার মাত কইতেই কই গেলায়। ওই এক কথাও, বিয়া তো। বিয়া তো ঠিক আছে, কিন্তু আব্বায় যেলা মাত কথা মাতছইন, আমার কাছে পছন্দ লাগছে। একটা ফেস মারি মাতিছইন। তাইন কইছইন, যদি আপনার মেয়ে পাস করে তে বিয়া, আর নাইলে বিয়া নায়। ডাইরেক্ট মাতিছইন আব্বায়, বালা করছইন। হ্যাঁ, ঠিকঠাক করি আইছইন একবারে। ও তো ও বাটর ঠিক। ফেল অইলে ঘুরে আনতাম না। অন্য বাড়িতে। আগেই ফেলের চিন্তা করো। বালা করি বুঝাইয়া কইছো, তাইও করবো বালা। তাইরও একটা তোমার কিতা মনে হয়? তাই যদি ফেল মারে, তে কিতা ফাহিমর লগে তাই বিয়া দিতাম নি? উচিত নায় গো। আমরার টার্গেট কিতা? আচ্ছা, অতটা চিন্তা তুমি বুঝে না, বুঝে বাদ দাও। কারণটা কি? অতটা চিন্তা করিও না। আগে রেজাল্ট আর তারপরে। আগে থেকেই যদি অত চিন্তা, টেনশন সব মরি যাও, তাইলে কেমনে অইব? তুমিও কররায়, ফাহিমও করের, আব্বাও করের। বিয়া ঠিক করিয়া আইছো, আচ্ছা, পয়েন্ট এটা দেখা যাইব। তুমি চাও না নি যে ফাহিম লন্ডন যাউক? আশ্চর্য, তুমি কি জাত মাত মাতলায়? আমি চাই না নি? চাই দেখিয়া তো তোমারে আব্বারে বুঝাইয়া পাঠাইলাম বালা করিয়া যে বিয়াটা যেন ঠিক করিয়া আও। আমিও তো চাই ফাহিম লন্ডন যাইতো। তেও দোয়া করো, কুনু মতে তাইও পাস করতো, আর বিয়াটা লাগাইয়া অন্তত আমার ভাইটাও লন্ডন যাইতো। আসলে মাতার সময় বুঝিয়া মাতো না, মানুষ খালি দুঃখ দিয়া মাতো। আমি আইছি মান থাকি এই ফ্যামিলিটারে আমি দেখিয়া রাখলাম, ফাহিমরে আমি কত আদর করি। আর তোমার মাতে লাগে যেন আমি ফাহিমরে চাইলাম না, যে কেন রাখি দিতাম লন্ডন পাঠানির লাগি। আচ্ছা, এখন মাতর প্রসঙ্গে মাত মাতি দিছি, ইটা আর ধরিয়া পারতাম না। না, সরি কওয়া লাগবো তোমার কাছে। সরি কইতে আর না কইতে, একদম মানুষের মনে দুঃখ দিলে হইলে, ফাহিমরে আমি অত আদর করি আর তুমি কেন করে যে আমি চাই না। তোমার প্রিপারেশনের কিতা অবস্থা? জি, আলহামদুলিল্লাহ, ভালা আছি। ও, পরীক্ষা কোন দিন তে? পরীক্ষা তো আর 3 দিন বাকি মাত্র। ভালা করি পড়িও, না অইলে কিন্তু অবস্থা খারাপ অই যাইবো, তুমি তো জানো। জি, টেনশন করবা না, আমি ভালা করি পড়রাম। আর তুমি তো জানো, 5.5-র নিচে যদি পয়েন্ট পাও, তাইলে নু অইতো নায়। আপনে যে কিতা মাতরা, আমি তো সবসময় সব পরীক্ষাত ভালা করছি। ইনশাল্লাহ এই পরীক্ষাত তো 6 পয়েন্ট পাইমু। দেখো, আমরার যেন তীরও আইয়া তরিটা ডুবে না যেন, বুঝছো নি? নাইলে তো সব শেষ, তুমি তো জানো আমার কিতা অইবো। জি, আপনে শুধু দোয়া করবা, আর কুনু লাগবো না, টেনশন করবা না বেশি। এই নি মা। জি ভাবি, তুই তো আমরা লইয়া এলাম বাইরে গপ করতে, ঘরো আইলি না। ও ভাবি, আইয়া ভাই ঘরো আইয়া বুঝাইরা। না, ওই তখন কোনো ভালা থাকে না। ভাই, তাইন যদি আইয়া দেখইন, এলাখান বারা গপ করো আমরা, তো আমারেও গালাগালি করবা। ও ভাবি, তানরে তো আমি বুঝাইয়া পারলাম না। আইও ভাই, আইও। চা ফুটি খাইয়া যাইবা। জি না ভাবি, চা খাইয়া না, বাজারো থুড়া কাম আছে, যাইতে গি অইবো। ও ভাই, ও কিলাখান লাগে, মৌসান খালি মুখে যাইতে অইবো। ভাবি জি। এ, ফাহিম দেখি। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কোন সময় আইছো তুমি? ভাই, ও তো একটু আগে আইছি। ভালা আছো নি তুমি? জি ভাই, আলহামদুলিল্লাহ আছি ভালা। তে ফাহিম বাইরে কেনে? আর কইও না, অতদিন ধরি কইরাম, ঘরো আইতা, আইলা না। আচ্ছা, ঘরো আও, চা খাই। ভাই সাহেব, টাইম নাই, আমি যাইতাম একটু বাজারো, আমার বন্ধু বান্ধব থুড়া পার্টি, জরুরি কাজ আছে। আহা, আগে চা খাই দিবেন। ভাই, অন্য সময় খাইমু নে ভাই সাহেব, এখন সময় নাই আর কি, যাওয়া লাগে, কথা দিলাইছি না। তুমি যদি ইলা খালি মুখে যাও, তে কিলা লাগে না নি? জি না ভাই সাহেব, সময় নাই, অন্য সময় আইয়া খাইমু নে। ও ভাই, 5 মিনিট লাগবো এক কাপ চা খাইতে। বও, আইয়া ঘরো বও, এক কাপ চা খাইয়া দিবা কি? জি না ভাবি, বাজারো মানষে বার চাইরা, যাইগি, নাইলে জবান দুই অই যিবো আমার। ভাই সাহেব, যাইগি। আচ্ছা। জি আচ্ছা, আসসালামু আলাইকুম ভাবি জি, আর কি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা ভাবি, আমি যাই। কিতা দরকার কইলা, বেলা দাঁড়াইস না। ও কইরাম কতটুক আগুয়াইলা, তে আমারে আর কুনতা জানাইলা না। আচ্ছা, ফুছাই, আমরা আর কিলা আগুয়াইমু তোরে তুইয়া ফুছাই, যা মাতিছি, ইদিন তো তোর সামনেউ মাতলাম, আর তো হুনরাম যে পরীক্ষা দিত হুনিয়া, অখান বাদে না গিয়া মাতলাম ফাইনাল অই, তোরে তইয়া কিতা আমরা খাইলিমু নি আর হুনিয়া আনিমু নি। তাইলে আমি আপনারে ইখান কইছি নি যে আমারে আপনে তইয়া গিয়া খাইলিবা, আমি তো জানি অবশ্য আমার খেয়াল নজর রাখবায়, তো খেয়াল নজর রাখতে কই আরো চক্কর গেছলায় নি না যাইতায়, অউ পরামর্শ লওয়া লাগি আইলাম। হুনো সাহেব, কিতা যে মাতস রে কবির আলী। আমরা যাইমু কিলা বে, গেলে তো তোরে এক ইশারা দিলাম রে, বুঝছস নি? আমরা, আমার ফুয়ারে কইছে, আমার ফুয়া কইছে, খোঁজ খবর লর, আমরা খবর খবর লইরাম, অলাউ আছে। গেছি না রে বা, বেইনসাফি করতাম না, বুঝছস নি? তোর একটা কারবার অরে গেল, খালি ঘুরাইয়া মাতস, আর কথা দি কথা লইতে যাস নাই। ইয়া আল্লাহ রে, ভাইসাব, শরম দিলাইলা রে। আমি ইখান কইতাম চাইছি না, আমি কইছি কিতা জানো নি? বিয়াখান যত সকাল অইবো, অত সকাল আমরার লাগি মঙ্গল নায় নি, কউক্কা চাই দেখি আপনে। হুনো চাইবা শুনা, ইয়া আল্লাহ, ইগিয়ে হাজুর ফুর্তি বাপ দেখাইলি তো সাব। ই তো দেখিয়ার আমরার তনে তোর তরস তো আরো বেশি। যে ফুরির বিয়া শাদি ইগুর খবর নাই, আর কবির আলীর ঘুম নাই, নাই নি? আল্লাহ মালিক, যেখান অইবো আস্তে ধীরে অইবো, ধীরে ধীরে খায়, খোদার লাগাল পায়, উড়া তাড়া করে উষ্টা খাইয়া মরে, বুঝছস নি? তোরে তইয়া কিচ্ছু করতাম না রে, বেসবার কুনানো। ইয়া আল্লাহ রে, ওই যে শরম খান কেনে দিরায় রে, আমি ইখান কইতাম চাইরাম না, কইরাম বিয়া বাদে কিতা আইএলটিএস দেওয়া যাইতো না নি, আমি তা বুঝিও না, যে অইছে। আমি তো আরো কত বিয়া দিছি আর কি, বিয়ার বাদে গিয়া কেউ মাস্টার্স দিরা, কেউ অনার্স দিরা, কে আরো কততা দিরা আর কি। না রে বা কবির আলী, ইতা মাতু মাতিস না। তুই কিতা অখান অনো কইছস না কিতা? ইয়া আল্লাহ, আপনার কিতা জয় দিলে ডাকেন নি, আমি অনো কইমু ইতা। আরে হুন, লেঙ্গুরো বিষ রাখিয়া লাভ নাই, বুঝছস নি? একবারে তাই বেটি তাইর বাপর বাড়িও যায়, ঝামেলা কাম কাজ খান সব কথা বাধা আটাইয়া উপরে বা একবারে। আমি চাইরাম কিতা জানোস নি? অউ একটা সুযোগ পাইছি, আল্লায় যখন মিলাইয়া দিছইন, আতে ফুটায় নায় নি। যে আমার ফুয়াগু তো আর লন্ডন যাইতো আশা করছে। আর ফুরিগুতায়ও লন্ডনি পড়া গেছিল, তাই শেষ করিলাম পরীক্ষাটা দিয়া। বাদে আমার ফুয়াগুতারও কাম কাজ আটাইয়া সবটা বিদায় দিলাম, আল্লাহ হাওলা করিয়া। বুঝছি না, কইরাম আর কি অউ, টানাটানির ঘর আর কি অউ। না, কইরাম এরি। বিয়া তো আইজ অউক কাইল অইবো না নি। এরে, তো টানাটানির ঘর খোদায় রক্ষা কর, আমি জাত নাই। আমার অইলে গিয়া এক বাড়ি লোক গেছে। হুন, এখান কথা কই, খাইলে পেট ভরি, ধরলে শক্ত করি, বইলে আরাম করি। আর মাতো যদি তে মজবুত করি, বুঝছস নি? তোর লাখান এক জেরা অনো আর এক জেরা অনো অইন্য নাই। আমি যেখান নিয়ত করছি অখানউ আমার অইবো, বুঝছস? আচ্ছা, ঠিক আছে রে, বসু না, তুমার বিয়া তুমি দরকার অইলে বছর হমাতা দিলে আমার সমস্যা নাই। কইরাম যেহেতু মাতো তা আগুয়াইয়া দিলাইছি, বিয়া তো আর অইবো না নি। অইবো। এখন আমার মুখে একটু খেয়াল নজর করো না কেনে? খেয়াল নজর কররাম তো, তোর তো শরীর ভালা আছে, আর কিতা খেয়াল রাখতাম, হোসাই। আল্লাহ রে বাবা, কারে বুঝাইরাম রে বাবা, 3 ঘন্টা ধরি কইরাম রে বাবা, তুমি বুঝো না নি বা। কইরাম ও বাজার হাট নিলাম না কি ঘরে দিতে? এরে বাজার, বাজারও আছে, গেলস না কেনে তোর বাড়ি? ও, এরে বাইরে আর কেরা রে, মুরব্বি অই গেছস, বুঝছস নি? কিতা লাগি মিজাজ খান টেঙ্গা করে, সে তো পয়লাউ কইছে যে বাজার খরচ ইতা টেকা পয়সা তো আমি নু ঘুরাইয়া ফেসাইয়া বুঝি না, ডাইরেক্ট বুঝি। হায় রে, কদরিছ আলী ভাই, বুঝো না কেনে, আমি সরাসরি কিলা কইতাম, আমি কিতা গরু তোলার নি বা বুলাও, গরু লইলেই তাই। অখানো রে ভাই, আমি বুঝতাম পারছি, আসলে আপনে খুব মায়াদারি মানুষ। আসলে আমার ভাই। ইখানো যদি পরীক্ষাত পাস না করে, নির্ধারিত মার্ক যদি না লইতে পারে, তে আব্বার কথা মতো ইখানো তো বিয়া অইতো নায়। আসলে আব্বায় যে কথা কইয়া বিয়াখান ঠিক করি আইছে, ইখান আমার পছন্দ অইছে না। রেজাল্টর উপরে তাইন বিয়াখান ঠিক করি আইতা। আচ্ছা, যাই হোক, অখন মাতিলাইছইন তো কুনতা করার নাই, অখন একটা ভালা রেজাল্ট অইলেউ অইছে। ভাবি, টেনশন করেন না যেন, তাই তো কইছে তাইর রেজাল্ট ভালা অইবো ইনশাআল্লাহ। এরপরে ছাত্রীও ভালা ভাবি, অত টেনশন করার কিচ্ছু নাই। ভাইরে, টেনশন তো আমরার লাগি করাম না, তোর লাগি করাম। মেট্রিকটা পর্যন্ত তুই পাস করতে পারছস না। আজকে যদি তুই পড়ালেখাটা করতে, তে কেউরে ধর্ণা দেওয়া লাগলো না অনে। তোর যোগ্যতায় তুই লন্ডন গেলে অনে। ও ভাই সাব, যেটা গেছে গি, ইটা লইয়া মাতিয়া লাভ অইবো না। ওই, ওই। ইখান মাতলে শরম লাগে। শরম লাগবো ইখান মাতলে। আচ্ছা, ভাই, বাদ দেও তে। কিতা বাদ দিতাম? বাদ দিবার কিতা? কত করি কইছি, পড়াত যা, অনো যা। তুই গিয়া কেরেম খেলাত লাগি যাস, চার দোকানো। কেরেমে আজকে বাদ দিব। অখন পড়ছে না, অখন বড় কেরেমে আজকে তোমার সংসার চালাইয়া নিব। অইছে তে, হে অখন বড় অইছে, তারে অখন আর পেরেশানি দিও না। অখন দেখি রেজাল্ট কিতা অয়, 2 দিন পরেই তো রেজাল্ট নানি তাই। অখন আর বেকামা তার উপরে ঝাড়ি ঝুড়ি দিও না, ওয়েট করো। জি অয় ভাবি, আমি তো ভাই সাবরে কইরাম টেনশন করতা না, তাই ছাত্রী হিসাবে ভালা আছে, তাইন অযথা টেনশন কররা, আর উল্টা অখন আমারে তুই আমার ঠিক আছে। বড় অই গেছি ভাই সাব, শরম লজ্জা আছে, অতটা দিও না। শুনছো নি কিতা কইছে? আরে বাপ রে বাপ, যে শরম লজ্জা। অত যখন শরম লজ্জা আছিল, তে তাইন সময় মতো পড়লায় না কেনে? সময় মতো পড়লায় না কেনে? পড়ছি না, এর লাগি অখন আপনে বারবার আমারে অউ কথা কইতা নি। আবার তো ঘরর মুখে মুখে। এমনে চিন্তায় জান বাঁচের না, আবার তর্ক করে তুমি মুখে, বাপে কেনে চিন্তা করো, আমি কেনে চিন্তা করলাম। আচ্ছা, অইছে, অত যাইতাম না, ভাই সাব, যাইতাম না, যাইতাম না, যাইতাম না। যাইতাম না, যাইতাম না, মাতাইলে না। তুমি কিতা শুরু করলা এখন, হ্যাঁ? আরে, তো মাত মঞ্জুরি যাইতো না। তে আমরা মাতাইলে কিতা লাগে? ভাই সাবে কিতা কইরা? বলছি তুমি তর্ক করিও না, থামো। আও, করো। মাত নাই, মাত মাতের, একটা মাত নাই, মাত মাতের। খালি মাতিবো তাই। ইনো মুখ দেখানি না দেখানি কিতা আছে, কও চাই। বাদ তো আর কুনতা নাই। আর বাদ জাগা তো আর যাইতো না। লন্ডন যাইতো। লন্ডন করে তো না। ভাইসাব, ইখানো আমরা যদি মুখ দেখাইতাম পারি, তে আপনার মুখ দেখাইতে সমস্যা কিতা? আর আমরা একটা আশা করছি, একটা নিয়ত করছি, মানে ভাইরে লন্ডন পাঠাইতাম। তে আমরা চেষ্টা করবো, আমরার ভাইরে লন্ডন পাঠাইতে অইলে যেটা যেটা করা লাগবো, আমরা ঠিক ওটাও করবো। আপনারা দরকার হয় আপনার বইনরে অন্য খানো বিয়া দিবা। ওই, ওই, আমার ফুয়া খারাপ কিচ্ছু কইছে না, হোকটা মন খারাপ করিস না। ও কিতা কইলা বা তেরা মিয়া? হ্যাঁ? ই মাত যায় নি বা? এরে বেটার বইন বইন করিয়া কথা। তোমার তার লগে মাত ফাইনাল অইছে বিয়া। আস্তা গাঁওয়ালায় জানইন। অখন যদি বিয়া ভাঙ্গি যায় তে বেটায় মুখ দেখাইবো কিলা বা শুনা? লন্ডন যাওয়া কুনু ঠিক অইছে না। ভাইসাব, আপনারা আরেকটা বার চিন্তা করিয়া দেখউক্কা। আমার বইনর বিয়া যদি অখন ভাঙ্গি যায়, তাইলে তো আমার বইনর একটা কলঙ্ক লাগি যিবো। আপনারা ই বিষয়টা আরেকটা বার বিবেচনা করিয়া দেখউক্কা ভাইসাব। ভাইসাব, আপনে কিতা মাতরা আসলে পুরা বুঝরাম না। ভাইসাব, সদর থাকি কিন্তু দামান ফিরত যাইন। আমরা তো এমন কিচ্ছু অইছে না, চিনিপানও অইছে না বা জানাজানি সবে তো এখনো, মানে সবে এখনো জানছে না। আপনে কিতা মাতরা? ও বেটা পুতরা, রাখো তেরা। সামান্য বাজানে মাতি। বাবা রে, এক গাছো বড়ই ধরে 10 জনে ইটায়। কার কিসমতো কুনটা বড়ই ধরবো, একমাত্র আল্লাহ ছাড়া কেউ কইতা পারতা নায়। দিলাও না, অন্য বায় দেখো। অন্য বায় দেখো, পাইতায় পারো, পাইবায়। তুমি অন্য বায় বিয়া দিলাও। আমার ফুয়ারে লন্ডন পাঠাইতাম, টেকা পয়সা খরচ করিয়া। হয়তো কিবা তোমার বইনে ইংলিশ ক্লাস করিয়া পাস করিয়া যাইতো, অখান উছিলা আর কিচ্ছু নাই। তো আমি পাইমু। দেখো রে, চেষ্টা করলে চেষ্টা ত্রুটি যাইতো নায়, সফল অইবায়। তালই সাব, বিয়া শাদি অইছে সমাজর একটা মূল বন্ধন। আমার বইনর বিয়া শাদি ঠিক অইগেছে। ইটা অবশ্য আমার আত্মীয় স্বজন প্রায় জানাজানি অইগেছে। ই অবস্থায় যদি আমার বইনর বিয়াটা ভাঙ্গি যায়, তাইলে আমার বইন খুব কষ্ট পাইবো। আজকে যদি আমার বইনর জাগাত আপনার ফুরি অইতো, আপনার বইন অইতো, তে আপনারা কিতা করলা অনে? ইটা জানি রে পুত, তুমি কওয়া লাগতো নায়। হায়াত, মউত, রিজেক, এই তিন জিনিস আল্লার আছে। আব্বা, আসলে ভাইসাবে যে কইরা, যদি আজকে তান বইন আমার বইন অইতো, আপনার ফুরি অইতো, তে আসলে তো আব্বা, আমরা একটা হিজিবিজিত পড়ি গেলাম না। আব্বা, দেখইন না, তকদিরর মালিক আল্লাহ, আমার ভাইর কপালো যদি আল্লায় লন্ডন লেখিয়া থাকইন, যে কুনু ছলে বলে কলে কৌশলে লন্ডন যাইবো। দেখইন না। না, তুমি কইরা নিজে পুত। পুতরা, আমার প্রধান ফুয়া, আমার বড় ফুয়া। আমার ফুয়া যেহেতু কইছে নাই, আমার আর দ্বিমত নাই। তালই সাব, তালই সাব, আপনে হাছা কইরা নি? হাছাউ কইরাম রে পুত, হাছাউ কইরাম। তোমার বইনর রিজেক আসলেও আমার ঘরো আছে। আল্লায় দিয়া থইছইন। আমার ফুয়া যেহেতু রাজি নায়, আমার আর দ্বিমত নাই। আগে বিয়া, পরে পরীক্ষা।